দোকানো দাওয়াত দিরা ভাই, খাইতা গিয়া। গুয়া খাও নি? ও। আপনার Do you have? খাইবায় না আপনি? আমি, হ্যাঁ? ইকবাল ভাই, গুয়া খাও নি? আমি গুয়া মাঝে মাঝে খাই। চলো, চাইন, চলো, আমরা গুয়া খাই আই। দেখি বাংলাদেশর মতন গুয়া মিলবো নি ভাই? হ্যাঁ? মিষ্টি পান আছে, মিঠা পান আছে, সব কিছুই আছে। বাংলাদেশর লাখান অইবো নি না? বাংলাদেশর লাখান সব কিছু, সব জর্দা, হাকিমপুরি, মোমো, বাবা জর্দা, সব কিছুই পাইবা। সব কিছু? সব কিছু পাইবা। আচ্ছা, ভিউয়ার্স, আমরার লগে থাকউক্কা। দেখি আমার ভাইয়ে কইরা যে দেশর মতন ইনো গুয়া সুপারি, গুয়া পান মিলে। আমরা দেখি চাইন, ভাইয়ে যেটা যেটা আছে সকলটা দেখাই দিবা, বুঝছো না নি? কারণ অইলো অনেক মানুষ দেশ থাকি মনে হয় হয়তো যেরা গুয়ার প্রেমিক, হয়তো এরা আইতা চাইন না কিবা লন্ডন যে গুয়া দুদিন গিয়া পাই না। সো গুয়া পান আছে, বাট দেশর মতন সকলটা আছে না, আমরা দেখতাম চাইমু। আমরার ই ভাইর দোকানো আইছি। কোন দোকান ভাই? ওটা নি, দোকানর নাম কিতা? Mini market, Watchable mini market না নি? জমজমর পাশেউ ই ভাইর আমরার দোকান, রেদওয়ান ভাইর বন্ধু। নাম কিতা ভাই? আপনার নাম কিতা? আমার নাম মজনু, মজনু ভাই না। আপনার নাম মজনু, না নি? জি। কোনো দাও, কোনো দাও, সমস্যা নাই। আচ্ছা, অসুবিধা মজনু ভাই, কিতা খবর আপনার? জি না, কিছু না ভাই, ভালা আছইন নি আপনি? আলহামদুলিল্লাহ। আপনার দোকান তো এর আগে চউখো পড়ছে না, বিষয় কিতা? একটু ভিতরে না কিতা? জি, ভিতরে, ওটা লাগে মনে হয়। নাম আছে না কিতা? জি, জি। কোর্ট কউক্কা, পরিচয় দেউক্কা, আপনারে কোনানো আইলে পাইমু আমরা? আমরা হোয়াইটচ্যাপেল কোর্ট স্ট্রিট পাইবা। আচ্ছা, আমরার ই ভাইয়ে কিন্তু আমরারে টাইনা আনছইন যে আপনারার দেশর সকল গুয়া পান মিলে। জি, জি। দেখতা পারমু নি? জি, জি, দেখতা পারবা। ভিতরে আই ওই? জি, আইও কবি। আচ্ছা। আমরার লগে থাকউক্কা, যেরা দেশ থাকি দেখরা বা গুয়া ভালা পাইন, অন্য সিটিত আছইন, এরা গুয়া পান খাইতা পারবা। আমরা একটু ভিতরে দিয়া হামাই যাই। ওকে, আমরা একটু ভিতরে হামাইয়া দেখি চাইন। কিতা কিতা আছে ভাই, কউক্কা চাইন আপনার দোকানো? আমার দোকানো সুইট পান আছে, সিগারেট আছে, বাংলা কার্ড আছে, সবটা আছে। এই ভাই, গুয়া পান দেখাউক্কা চাইন, কিতা কিতা মশলা লাগাইন আপনারা? জি, দেখুন। দেউক্কা। আমরা দেখমু, আমরার অইন্য কেউ আছইন নি কাস্টমার আপনার গুয়া নেউরা? জি, জি, আছে। ও গুতা দেখি আমি, বানাউক্কা আপনে গুয়াটা। ও আমরার ভাইয়ে গুয়া বানাইরা। আস্তে আস্তে আটটা লাড়াইন জানো। ও ভাই চাই একটু। ও দেখা যার। কিতা কিতা দিছইন ভাই? দিছি, গুলকন দিছি, জি। তারপরে গুয়া দিছি। আচ্ছা। তারপরে জায়গা কোকোনাট। কোকোনাট কিতা ভাই সাব? Red coconut, sweet. নাইকল না নি? জি, নাইকল। কোকোনাট তো নাইকল। জি। লাল কেনে ভাই সাব? নাইকল তো সাদা থাকে। সাদাও আছে। আচ্ছা, একটা লাল কেনে? ফ্লেভার দেওয়া না কিতা? মিঠা ফ্লেভার দেওয়া, মিঠা সবটা দেওয়া। আচ্ছা। ওটা লাগি লাগে। আচ্ছা। আর ওই লিগে আপনার সাদা কোকোনাট। একটা সাদা, আগে দিছেন লালটা। লালটা দিছি। আচ্ছা। এটা সবটা মিক্স একই, মিঠা। আচ্ছা, তো একটার দাম কত বললো? এটা 1 পাউন্ড। 1 পাউন্ড, বাংলাদেশে কত ভাই সাব? দেশ থাকি অনেক মানষে দেখরা। বাংলাদেশর লিগে 100 টেকা। 100 টেকা? জি। তো ভিউয়ার্স, আসলে ওখান দেখাইবার লাগি আপনারে লইয়া আইছি। ও তো তুরা নাইকল দিছইন, তুরা সুপারি দিছইন, আর পান পরাগ দিলাম। তুরা পান পরা দিছইন, এক টুকরা পান দিছইন, জি। আর গুয়া তো অবশ্য তুরা আছে। স্ট্রবেরি সস আপনার পানের মাঝে দিছি। 100 টেকা তো কম কই দিছইন আপনে। অনকু টেকার রেট কত? টেকার রেট মনে হয়, হ্যাঁ? 116। 116 টেকার পান, যেরা দেশ থাকি দেখরা প্রিয় ভাই এবং বোন। আমি গুয়া খাই না ভাই। সুইট পান আছে, জি না, জি না, জি না। আচ্ছা। একটা দিলাইবা, মায়া দুজন করইন তে মাগনা, পকেটো ভরি দিমু। আচ্ছা, না, ভাই। ইনশাআল্লাহ, ও দেখলা আপনারা যে জিনিসটা আমি কইতাম চাইরাম, রেদওয়ান ভাই ফ্রেন্ড কইবা। জি। আপনে আউকা ওনা, ওনা আউকা। আসলে হোয়াইটচ্যাপেল আমরার আব্দুল্লাহ ভাই এবং আরো অনেক ভাই এনতে আপনারারে দেখাইছইন, বাট এই যে জিনিসটা আমি আপনারারে দেখাইতাম চাইলাম, পান খাই না আমি, ভাইয়ে পানর দাওয়াত দিছইন, আমি পান আইয়া খাইতাম। সো এই যে জিনিস দেখলাম, এক টুকরা পান দিবা নি? ও খান, ও টুকরা, ও তো হাফ পান করা, এই হাফ পান এই দেশো তারা কাস্টমার অকলতর গেছে বেচরা, তুরা সুপারি দেইন, তুরা মনে করউক্কা মিঠা যেটা আছে, দুই একটা দেইন দিয়া 1 পাউন্ড বেচইন। 1 পাউন্ড বাংলাদেশর আপাতত ভাইয়ে কইছইন 115-16 টেকা আপাতত টেকার রেট। আচ্ছা, আর কিতা মিলে ভাই ইনো? আর চা আছে, আমরা বাংলাদেশি স্টাইলে চা। চা কোন কাপো দেইন, দেখাইবা নি একটুক? চা একটা খাওয়াই দিলে, চা বানাইলাম আমরা। চা একটা খাওয়াই দিলে আমরা বুঝিলিমু যে চাটা, কি ভাইর নাম কিতা? টনি, টনি। ভাই, টনি ভাই, একটা চা খাওয়াইলাউকা আমারে। ইনশাআল্লাহ। তো আমি আপনারারে যে জিনিসটা দেখাইতাম চাইরাম, ভাই এনতে চা বেচইন ও দোকা, প্লাস্টিকর, লগে লইয়া যাইতা কি পারবা। মনে করউক্কা চা ওয়াটা কইরা আটি আটি চা, এই দেশো তো ব্যস্ত সকলেও, মনে করউক্কা কামো যাইতা বা চলার পথে লইয়া গেলাগি, আপনে একটা খাইতা পারবা। কাগজর মনে হয় কাপ, ও দোকা চা, চার লিকার আছে, প্যাকেট যেটারে মিলে, ওটা দিয়া। এটার দাম কত ভাই? এটা 80 পি। 80 পি? ধরি লউকা 100 টেকা বাংলাদেশর। 100 টেকা। তো ও দোকা চা এক ফুটা, ওই লগে 100 টেকা। তো বাংলাদেশো যেরা দোকানদার ভাইয়াইন্তে আপনারারে খাওয়াইরা কত মজার চা দিয়া, আসলে ইলা করছো না, ইনো তো ও দোকান নরমাল যে লিকার ভিতরে আছে, চার পাতা, ওটা একটা দেইন, ব্যাগ যে একটা, এরপরে চিনি দিয়া, দুধ এক ফুটা দিয়া, আছে, গুড়ও আছে, গুড়ও আমি আপনারারে দেখাই, ভাইয়ে বানাইরা একটা চা, আপনারারে দেখাই, ও দোকা। গুয়া খাইতাম নি? ওকে। আব্দুল্লাহ ভাই গুয়া খাইরা, গুয়া দেখা। আচ্ছা, সো, ওলা আমার ফার্স্ট টাইম আমি গুয়া খানিত, আর ইকবাল ভাই আপনেও খাইবা আমার লগে, বিকজ আমি তো কুনুদিন ইতা খাইছি না, বাট আমি মুখো দিলাই না কিতা? ওকে, বিসমিল্লাহ। কিলা, ওলা নি? কামড় মারতাম নি? কামড় মারুকা। মানে আপনার ফ্লেভার কিতা লাগে? মিঠা আছে, বাট চিবাইতাম অইব। আপনে খাউকা, খাউকা। ও দেখো, ওটা রং আছে ভিতরে। আগে দেখতাম অইব ভিতরে ভিতরে কিতা, তারা দেখাই দিল। মজা আছে। আমরা, ওই দেখো, কিতা কিতা আছে? নাইকল আছে। আরো লাল ওটা কিতা, এটা মিঠা মনে হয়, কিলাখান লাগে আব্দুল্লাহ ভাই আপনার খাইয়া? টেস্ট আছে, টেস্ট। এরপরে গুয়া আছে, আরো কতটা জিনিস। আশা করি সবে দেখরা। একটা পানর দাম কত জানেন নি ভাই? আমি তো না জিকাইয়া বলে ফটোরে খাইতে। বাংলাদেশর 116 টেকা একটা পানর দাম। আচ্ছা। 116 পাউন্ড। তো এনো অইলে 1 পাউন্ড একটা পানর দাম। আসলে এনো লাগি কিচ্ছু নাই, বাংলাদেশো লাগি অনেক টেকা। আব্দুল্লাহ ভাই, দেশো কি আপনে পান খাইছেন নি? আচ্ছা, ওরা মিঠা মিঠা খাই দাও। আমি কইতাম, আমার কিছু মিঠা দাও। পান লাগতো না, গুয়াও লাগতো না, খালি কিছু মিঠা দাও। ও মিঠাও খাই দিতাম, লাইক কিছু চিনি লাখান। তো এখন কিছু মিক্স করে খাইলাম, আমি আর খাইতাম না, খালি একটু বেশি খাইলে আমার অভ্যাস অই যাব। গুয়া খাইরা নি ভাই? গুয়া খাইয়া খাইয়া আমরা গুয়া খাইয়ার। মাথা যাইতো না আসলে, আসলে কিছু বিয়াদমি আসলে। হ্যাঁ। বিয়াদবি। এখন হাম্মাই আর মাথা নেই, আমি খাইলাই না। খাইলাই দেনে, হয়। গুয়া খাইরা, গুয়া খাইরা মানুষ। এখন পিক খাওয়া ফালাইতাম। না, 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 রাস্তাত ফালাইও না। রাস্তাত ফালাইও না। রাস্তাত ফালাইলে মানষে অইব রক্ত বার অর মনে হয় মুখ থাকি। অ্যাম্বুলেন্স আইতে পারে। Opposite hospital. Ambulance আইব। ওই নো, ওই নো। ওই দেখো গা। আপনারারে দেখাই, আমরার ই দেশো যেরা গুয়া খাউরা, চাইরো মুখো পিক আছে। হ্যাঁ? এটা কিতা বা? পিক নি? আসলে তো পিক বা, সরি। এটা পিক। ও সাইডে আরো আছে দেখো। ও দেখো পিক আছে। ইনো পিক আছে। ইনো পিক আছে। আর, জি ভাই। আব্দুল্লাহ ভাই কইরা বাদাও না ফালাইতে রাস্তা। তখন আপনি বাদা হাতত পান রইছে। আমি কইছি ফালাইতা না। মইন ভাই, আপনি, আব্দুল্লাহ ভাই চাইরা বাদাও না রাস্তাত ফালাইতা, আমি না করছি। না, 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 কেউ ফালাইছে না, তাইন ফালাইতা। না, না, ফালাইতা না, তো বিন আছে, বিন মাঝে আমার পিক খান্তা ফালাই দেবো, তো প্যাকেটের মাঝে পিক খান্তা থইছি। এখন বিন মাঝে ফালাই। আচ্ছা, এখন মাইক নিও। স্টেশনের কথা কিছু কও। স্টেশনের মুখে হিপা আমরা আইছি। আগে এই দরজা, এই এন্ট্রেন্স বহুত দিন ধরি বন্ধ আছিল। এখন হিপা খুলি গেছে। এখন খুলিয়া আমরা বাংলায়ও লেখা আছে white chapel station, মানে হদি হোয়াইট, মানে ইংলিশে কইবায় হোয়াইট চ্যাপেল, আর বাংলা কইবায় white chapel. White chapel. So, বুঝা যাও, সব ভাষার মাঝে সেম। ডাস্টবিনর কিতা কিতি মানষে ফালাই তারা, মানে, কমপ্লেন করি সবচেয়ে সস্তা। বা তারপরে আমরা দেখতাম পারি যেনে, যে আমরা তো জিনিসটা খানতে ফালাইরাম খালি। ও দেখো কা, আচ্ছা যাই, ইটা তো বক্স খালি। ও দেখো কা, অন হতরা দেখি ইটা কিতা? তে বিন্দি নানি। ও দেখো কা, আমি তুলি দেখাই আপনারে, হতরা বিন্দি নানি ফালাইয়া থ রাখছইন। মানে ইটা আমরা দেশো থাকতে ইটা মাটি থাকলো নি, ইকবাল ভাই? ইটা তো মাটি থাকলো না নে। ইটা আমরা দয়া আমরা গিয়া আমরা চাচিন্তর গেছে গিয়া আমরা খাইলিলাম না আইজকে, বুঝছো নি? তারপরে ও দেখো কা, ও দেখো কা, ও দেখো কা, ও ভাই, ও দেখো কা। অনেক দাম বাংলাদেশো। ও দেখো, স্ট্রবেরি, স্ট্রবেরি হতরা ফালাইল দেখো কা। ইটা আসলে ঠিক নাই আসলে। ইটা যদি ঠিক মতন যদি আমরা যদি সামনে যদি রাখতাম পারি, তা মানষে আমরা নিলগি নে। আর আমরা কিতা করতাম পারি, ইটা কিছু পানি দি, আমরা আব্বা কিতা করলো না, ইটা পানি দি দইয়া নানি, দইয়া খাওয়া যায়। আমরা খাইলাম নে, বুঝছো নি? না, আমরা একটা কিতা, একটা স্মুদি বানাইলাম নে। তো ও দেখো কা, আসলে তো অনেক, অনেক কষ্ট লাগে দেখতে। কত বালা জিনিস, আমরা, আচ্ছা, কিছু অফ অই গেছে, বা বুঝিলাও কা। আমরা ইটা দিন দেশো আমরা কত করি কিনলাম নে, ওটা আমরা 300-400 টেকা করি আমরা ছোট হান্দান কিনলাম নে। বা এখন আমরা ফালাই দিলাম, বুঝছো নি? একটু কষ্ট লাগে আসলে।